심장이 터져버릴 것 같아 나랑 같이 오늘 하루 한편 드라 지키고 싶은 사람 트로트계의 새별 주원이라고 해 한 모호 레벨 에헤이 뭐야 어 어 어 털날려 에헤이 에헤이 어 털날려 한 모호 레벨 파티 내 걸 들어봐봐 확실히 나는 어느 하도 레벨 랩은 말이야 이렇게 하는 거야 내 자신과 싸움을 후차례 반복해 춤도 못 추고 랩도 못하고 자네는 얼굴이 안 되기 때문에 에헤이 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 하하하하 원투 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 야 이거 학교에서 무슨 이게 무슨 학교야 랩도 못 추고